နဲ့ပြန်စုကြည့်ရတဲ့အခါမှာလက်ရှိအချိန်ထက်ဒီလက်ရှိအချိန်မှာတကယ်တကယ်ကိုယ်ကိုစစ်ဆေးတဲ့အခါမှာစိတ်ကစူးစိထားတာမရှိသလောက်ပါပဲတိတ်ကံကပြီးထားတဲ့စိတ်ဆွမ်းအားကြီးကိုအနာဂတ်အတွက်ပဲခွဲတန်းချတာများတော့လက်ရှိအချိန်မှာမရှိဘူးလို့ပဲဆွဆွဲရမှာပဲဖာယံဆိုတော့ကိုယ့်ရှိမှာရှိနေတဲ့ပန်းလေးတွေနဲ့ကောဆိုးကအကွက်ကလေးတောင်မမြင်ဘူးရှိဘူးစောနေကြတာအသက်ရှူတာတောင်မှပဲတတိမထားမိဘူးဒါလက်ရှိအချိန်မှာမရှိတာသိကြပါလေလက်ရှိရှင်စိတ်ကိုစူးစိကြပါစူးစိပြီးတော့ဒီချိန်လေးဟာသာရဏနဲ့လည်းကြုံရတယ်လူပါလေရပြန်တယ်အတ္တိတရားရှိတဲ့တရားတရားရှိတဲ့ပုဂ္ဂိုလ်လည်းဖြစ်ရတယ်ဖရာရဲ့ပုံတော်ကိုမနှောထီအောင်အာယုံဖမ်းရပါတယ်ပြီးရင်ဖြင့်ခုံကျေးဇူးပေါင်းပြီးတက်ရှိဖရာကဲ့သို့အာယုံလည်းရပူဇော်ခွင့်ရတာဒီတန်ဖို့အကြီးဆုံးအချိန်လို့မှတ်ကြနော်ကိုယ်တော်ရအောင်အရဟံသာအနန္တယတိတေကာတက်တာလို့ပြောင်းထိုင်ကြမယ်နော်ဒုနိုင်ဒီမလေးခွေထိုင်ကြပါဘုရားတရားမှာတခုပါတယ်ဒီနိဗ္ဗာန်တတ်သဘောဒီတဲ့ကာလ၃ပါးမှလွတ်၏လို့ဆိုတာပါတယ်နော်ကာလ၃ပါးအဲ့ဒါနဲ့ပတ်သက်လို့ဘုံတို့ဒီတဏှိအမတ်ကြီးအကြောင်းတပတ်ပြီဆရာတော်ပြန်ရေးသားတာဖတ်ရဘူးလေ။အဲ့အမတ်ကြီးကပြီးတဲ့ဘဝတုန်းကတဲ့ဖခင်နဲ့တဲ့နိဗ္ဗာန်ဆိုလုတ်ခဲ့ဘူးလားအဲ့လေ။နိဗ္ဗာန်ဆိုနော်။ဥဒ္ဓမနာများတာနှစ်ပေါင်း2000ဆိုပဲနေမလဲ။အဲ့ကုသိုလ်ကအရှင်ဟုန်နေရာညာကိုအားပေးတယ်။
nên là mít đàn này xin nó chọn ý đà hả ý đà kê xe mà bèo ngá hoặc để cô đàn này chỉ thấy chỉ đó thì nghe này hôm môn này lấy bèo yếu này bèo ngộ á gong là á đấy bà mì yên này lưu khó đấy bà mì yên đàn nó vấn đề sau đây là ta bỏ thảm nó cô mà áp yên này thì tiếng Anh đó cũng là này nhà hàng đàm bộ cô mà bì đấy thì chân nhĩ thì à chú bà là nó nhau mấy đứa mình ngủ đấy chân nhĩ thì quay bị đó miết đi ngủ chú này thua giả là nào sau mấy cô nó tiếp miết về chân này khi đó mấy đứa mình chơi đấy chân nó là bọn nó để đây anh đem về đây để đâu cũng là này nhà hàng đàm bộ cô thì à đấy ấy cũng đồ chơi mèo rồi thì biết bao giờ đó thì có thể là mình nghe thầm mà âm áp sẽ đẹp bọn tận thế mà chỉ lục họ đấy, có thể là mình nhà này về sẽ đại đại xuống nè, nó cũng sẽ bây giờ được từ mình này nó à, quên rồi mình này nó, mà chỉ đào bị lại ta, nhà này mà bố cố thua là nhà trên bị ta đi, nhà con nó, sẽ bị này đại đại ta ông qua đấy, này qua rồi mà chỉ số điện bị đó, đi đây bây giờ mình đang bị bảo vệ đấy, cái bây giờ con này được ngã con này, nè xem bên mấy bên những con này lâu à đấy, à bút đồ tiền số đó thì sao mà phải đặt đi vô, cái này mà đi đi đó đấy, mà có mù sáu, à sông lan nhé, năm đó lan mà đi vô đi, mà đi đó vô là về, vô là số là trong bảo sĩ mẹ cái mẹ, thì đi là để thấy là bên mẹ này đi, à tao sao vậy, lúc lúc chút chút bé chạy bé là cái gì mà đi theo mình đang chết đã thì với lại thì anh luôn này con em nhớ đến thì mình đã cha là bây tan nhà mình chỉ áo này cái ngày mình cái mà về quê để xuống tại mình đi đâu quay trên bàn tay mình xuống rồi mình đã so rồi thì số hàng mình bỏ nó à xin đã thuận đã đấy bạn đã thuận đấy nhiều người ra cha rồi à bây giờ xin hàng xuống à quê từ á à thuận thế mà tụi anh muốn họ miền loài gì với được con anh lên bên đây xem à phía anh miền đâu à con chú ý nè về lấy ở chỉ rồi à phía anh xin anh đi lấy được con miền nào à tụi mình luôn lấy cha à sẽ gặp bay nè đây à đang cha đại biểu bay đại biểu thì đang cha ha à đi bộ người già quê nhân đi sang chạy nhân đi sang chạy nè cái hàng đàm à mình chỉ gọi tụi mình luôn cha là เออบาดาจาริยะโอ้มาพิจารณายะตมะยะหันตามะลาภะเออพระตันติมิยะจะอยู่ผู้สอนนะว่าแก่ผู้สอนนะบาดาจาปะเนาะนิสังจาก็อสวงก็เปล่าล่ะอใจเปล่าอะไกเนมาเลเลอสวงก็กะล่ะเว้ยปอตูอ่ะทุจาจักกะตูอ่ะชุบะจักกะเหตุตอกกะล่ะป้อบ้าอองอสานแน่ๆเว้ยสาเหตุตอกกะล่ะအမောဆိုပြီးလဲသွားတာထာယထဘုရကအသက်မရှိတော့ဘူးဒေသွားရောအဲ့ဒီမှာဒီဆက်ပေါ့နော်ဒီပုံလေးကြည့်အောင်နော်ဒီသိက္ခာသဘောတရားကအလုံးသိနေပြီပြည့်တဲ့ကံအရှင်ကြောင့်ကိလေသာကိုကာမကိုဝိပါကကိုအကျိုးပေးဟာနှလုံးခုန်ကဘိုက်ထရဆိုင်အခုချိန်ထိရပါမလားအဘူအတိတ်တဘောလားနော်အခါအေးရလို့ရပုဂ္ဂိုလ်ဆိုရင်ခန္ဓာမိလောင်တာလည်းရပါမလားရပါအတိတ်တပဲတဲ့မနောတကပွင့်အောင်လောင်တာပေါ့ဟုတ်လားအဲ့တော့သူတပြင်းအိမ်ထဲမှာမပြတ်မလတ်လောင်တာမှာအဲ့ချိန်နဲ့မိမောခြင်းချာနော်မနောပေါ်လာမှာဖျားပေးတဲ့ပညာရမထားတော့ဒုတိယတပြင်းအဖြစ်ထုတ်မှားတာပေါ့တတ်တော်ထင်းပြီးတော့ဆက်နေတာအဲ့တော့ဆက်တဲ့နေရာမှာလည်းပဲအလုံးစင်သားကြခန္ဓာငါးမိရလောင်ပြီးရင်ပြီးဆုံးသွားရင်ပြန်လာပါမလားဟုတ်တယ်အပိမိတာဖြစ်ရတရားတကယ်တော့ပြန်တွေးလို့ဘယ်ပေါ်မလဲဟုတ်လားအဲ့ဒါသူမသိဘူးအနကဆိုတာလေအောင်တာမတိုက်သေးပဲနဲ့ပေါ်ပါမလားအဲ့ဒါမသိဘူးအဲ့တော့ဆက်တယ်တဲ့တည်သွားတာပြီးတော့ပြီးနေပြီဒါမလို့သူရှိတော့ငါတဲ့ဘယ်လိုပြောခဲ့ဆိုခဲ့တာရှိရင်ဘယ်လိုတရားဥမှန်းတဲ့နောက်ကိုပြန်တွေးတယ်ရှေ့လဲ
ชี้แก่ยิ่งสุดวิเลยอะไรมาอะไรนี่เลยตัดว่าเช่นนั้นเนาะเปลี่ยนเปลี่ยนไปเนาะไอ้ปูเลยปูเลยเสียบกุยหาไม่จับว่าอันนี้กูเลยตุเปลี่ยนยะเลยถ้าแกชี้ได้ทีมีดอกนี่ก็จองในด้วยพี่ว่าพลุนี่แก่ละก็ชี้แก่ยังพลุชิมันนี่ยาวออกมาอะไรมาแล้วตัดว่าเช่นเนาะกาลาตรงมาเสร็จแต่ก่อนเลยเปลี่ยนเปลี่ยนเปล่าเสียเปลี่ยนได้ปูเลยปูเลยเสียบกุยหาตัดว่าที่อ่างทิ้งไปไอ้เบี้ยนักหาดีด้วยชิวโจด้วยกว่าจะได้บอกตัวยันเนี่ยเอวามันละกาละตัวมาเสร็จพัฒนาแล้วเวทายันเนี่ยงูไล่ตาบุลุงลูกอาการแรกก็ไม่ได้เสียงอย่างป้าบ้านเลยเส้นยามาลุเทนท่าเลยกูรอดีด้วยพี่ไอ้ชีเราบุรุษยูดูแก่ละกูรอดชีพยูดูพาวงลานโอ้ขันธ์5เลยอ่ะล่ะจ้ะแล้วปุโรหิตอายุก็ไม่ขันธ์5ไหนเนาะปาฏิมิชินสรแล้วพญาปုံบัวล่ะพญาที่อลังทาพญาที่ตั้วတော့ล่ะพญาရှင်ก็ตุญญาติติဖြင့်พญาก็ได้ย้ายไปနိုင်น่ะป่ะเนาะถ้าเตยานะยังขันธ์ติตั้วบิเนี่ยโหตรงมาแล้วนานเนี่ยตั้วบิกฏตันဖြစ်တယ်ขันธ์5มีอ่ะอัตติมันตั้วปอกตั้วบิဟုတ်ป่ะล่ะအဲ့တော့ဘုရားသူတော်ပေါ့တော့မှမိကုံလေးထုတ်တယ်ခြေတားတဲ့အတိတ်ခန္ဓာခန္ဓာငါးပါးပြောတာနော်အဲ့ဖြစ်ရညာနဲ့ရှာကြီးတဲ့ရှိသလားတဲ့အဲ့အိမ်မိကုံမဲပြမိချက်တာအနေဆောဆောကဘုန်းကြီးတို့အာရုံစားစားခဲ့တယ်ယတမလာနဲ့စားခဲ့တယ်လို့ပြောရင်ဘနာမှာပေါ်မလာဘူးလားအော်လည်းဖြစ်ရကဗကန်ဒီကမနဲ့အာယုံကဗကန်ဒီပြန်ပေါ်လာလို့ထင်ရမှလားမှားလားမှန်ပါဘူးဗျာဟုတ်ကဲ့လားမနဲ့ကအကြောင်းရမနဲ့ကယုံနံဒီလာပေါ်တယ်လို့ထင်ရမှလားမှားလားမှန်ပါဘူးဗျာအဲ့ဖြစ်ရကပေါ်တဲ့ပုံဟာမနဲ့ကဗကန်လာပေါ်တာမဟုတ်ဘူးမနဲ့ကအကြောင်းရဟာမနဲ့ကအချိန်နဲ့အတူပြီးသွားပြီအမလဖုံးတို့တွေမှာအစွဲနာနေတာဘက်ကသမုဒိတ္တစာလို့ခေါ်တဲ့ဘက်နံပါတ်3အကွယ်နော်ဒါလောကပညာသမုဒိတ္တစာလို့ခေါ်တယ်အဲ့တစ္ဆာနေမှာကအတိတ်ရှိတယ်အနာဂတ်ရှိတယ်ပစ္စုပန်ရှိတယ်ကံရှိတယ်အကျိုးပေးရှိရှိတယ်ယောက်ျားမိန်းမရှိတယ်အဖေမိန်းရှိတယ်ဆရာသမားရှိတယ်ကျေးဇူးတွေရှိတယ်ဘုရားတရားတန်ခါပုံသာအထက်ရှိတယ်ဒါလည်းတစ္ဆာအမှန်ပဲတဲ့တပုပ္ပန်ဟောပေါ့လားအဲဒီဘက်ကိုကူးလိုက်တဲ့အခါကျတော့တတ္တဝါပါသည်လားဒီနားအဲ့မှနည်းနည်းခက်တာကိုဟောတဲ့တရားမမေ့နဲ့နော်ဒါအရေးကြီးလို့သင်ရတာအစားလေးပါနိဗ္ဗာန်ကြောင့်သင်လို့ရှိရင်တဲ့အမှန်ပင်မှန်းကြတာဘုန်းတော်ကဘုရားကြီးကနှီးဘူးလေနိဗ္ဗာန်ကြောင့်ပြောရရင်ဗျာကျွတ်ကတော့စာရိတ္တပြေးထိုင်နေတာပဲစာရိတ္တပြေးထိုင်နေတာပဲတော်တော်ပင်မန်းတယ်အုံးလည်းပုံနဲ့အကူကြီးနဲ့မင်းနဲ့စဉ်းစားဟောရတာနော်ဘာလို့နားလည်းမလွဲမှဆိုလို့နားလို့ပါလဲလွဲမှဆိုလို့ဒီနေ့နေ့နဲ့ဥတည်ထားရတယ်ဒီဘက်ကနမနှစ်ခွက်ကပရမတ္တသစ္စာနဲ့လို့ခေါ်တယ်ပရမတ္တတရား၄ပါးစိတ်ကဲစေသိကဲယုတ်ကဲနှိပ်ပါတယ်ဒါပဲရှိတယ်ခန္ဓာငါးဖြစ်ပေါ်တာမှာစိတ်ကဲစေသိကဲယုတ်ကဲပေါင်းအောင်လို့တည်တဲ့သဘောဟုတ်လားတတ်တော်ပါလားဟုတ်ပါဘူးကောင်းတယ်လည်းမရှိတာအမှန်နော်သတော်တရားကအရှိမဆက်ဖဲနဲ့ဆုံးသက်ပြတာတဏမလာဘူးလေနိဗ္ဗာန်တကယ်ရှိတာဉာဏ်နဲ့မြင်ရတာနော်အဲတတ်တော်ထင်တာအမှောင်ဖုံးလို့တတ်တော်ထင်ဒီဘက်နဲ့ကူးသွားပြီအဲ့မှာကံကြိုးပေးလဲရှိတယ်အတိတ်ပစ္စုပ္ပန်နာဂံလည်းရှိတယ်ယောက်ျားမိမရှိတယ်အဖေမိရှိတယ်ကျေးဇူးတွေရှိတယ်နော်ဒါလည်းပဲကုသိုလ်ဖြစ်အောင်နေရမှာပဲအဒီဘက်ကုတဲ့ခံနဲ့ခက်သွားတာအဲ့ဒါဘာကြောင့်လဲဆိုတော့အစူးနာနေလို့တဲ့ဘာလဲအစူးနာနေလို့ပါဗျာတောင်ရှင်းဆရာများဆုံးမတယ်သမုဒိတစ္ဆာလည်းအစူးမနာပါစေနဲ့ဆိုပါဦးဒီဘက်ကပရမတ္ထသစ္စာခေါ်တယ်တတ္တဝသူငါမရှိဘူးနောက်ဆုံးပဲအတိတ်လည်းတကယ်တော့မပြန်လာတော့ဘူး
วิธาเปียกพาไปเลยนักการเลยย่อมลาดีกาลันเลือดแต่ปัญหาที่สาขอเนี่ยเพื่อนเนี่ยจะต้องหนุนไม่ยากพยายามเฉยตัวเบาเด็ดตีนี่เนี่ยตัวตัวแต่ละมีเลยเวขานางาบาลุขอละขอวิธาการย่อมลาขานางาบาลุขอละขอเป็นเนจาจอมันต้องว่าหูเลยปัญญาเป็นเปลี่ยนตัวอะไรแต่มีรอก็ขออะไรก็ต้องมีแบบขออะไรตอบแล้วเนจอมันต้องว่าหูสีมันเปียอะไรนักการเดียวคนนี้เดี๋ยวสีกันเนี่ยแต่ไม่ยังไม่สีมันกองเนี่ยตอบแล้วแม่เนี่ยเด็กแค่ตาแต่ประมาณเดชาเลยเนี่ยมันจะยาวหูยังสูงมันเนาะตั้งบุรีเดชาเลยบุรีเดชาเลยอาศุมนาบาสีเนี่ยปรมัตถะทิสสาเนเนมโยภาติเนสุไลปาวสุนิทิสสาเนสุนาภาสีเนปรมัตถะทิสสาเนเนมโยภาสีเนตัวไงตัวอึดจองสีบุรุเนาะเตียเดียวเนมจีเงียปอบูเดตัวปรมัตถะเดียวเวตัวไกเนตุนิทิสสาไม่อยู่รอดเวเนแท้จีเวยงเนปกไลยงยะเนอาเดียแทงใครเสียรู้รู้เนี่ยไปตัวตนนั้นเส้นมันมาเพียดแต่ด่าทำไมน้ำมันเยอะเนาะถ้ากันมาดีตัวเส้นมันจะร้อนอากาศนี้ประคองตัวแกได้เป็นตัวแกต้องรู้สิแต่ดูมาแต่ดูมันเนี่ยเอามากรุนะเราอุติจุลท่องมาจ้าท่องจ้าเราแต่การท่องนั้นจะดูเอเมซิงอุชอยิบอะไรถ้าอาบอแต่เต่าเต่าฟูได้เยอะจะต้องเชื่ออาโพสุดเต่าดาวเนอะมีสิ่งเลี้ยงกุนโนดาเป้เนจอต้องดากรองละกรองแต่ถ้ายาวตรงเงียจูมือเลยคนนี้จะลูกแทนท่าเนี่ยพงศ์ลูกแบบเป้แต่แบบตุ้ดมีใจชีโร่มาแต่กวนเล่ยจะเอามาชีโร่มาแต่กวนเล่ยยังพิจารณาลาชักแต่เสียเสียเนี่ยแต่กองแต่กองใช้จ่ายอาโพอยู่โยโกมีตัวถ้าทำอยู่แล้วเนี่ยจะต้องดูกล้องมาไหมล่ะก็ต้องมาดูตัวปล่อยแล้วเนาะแต่ที่บ้านเนี่ยมาเนี่ยเนี่ยจีดงนามีอะไรผ่านได้เลยเนี่ยจีดงนามีอะไรเนี่ยเนี่ยผ่านได้ที่บ้านเนี่ยจะมาดูเอาละเอาตัวเองมาถ้ากูได้ยินเสียงมิถ้าฟังอะไรปะเนาะถ้าวันเสียงกูตัวนั้นดีปะถ้าพยายามมาเก้ามือเช้าอามาตติสานะอเมียนเนี่ยนะพระยาตวาเป็นสิเดทางพระยาเชิญตามตุริติสาวนิจเป็นเนจอมตัวก็ตลาดแม่แม่ขอเลยถ้าบอกละวิตาขาจอมมาแม่ขอทำไปนี่ถ้าบอกละเนจอมตัวเนาะที่ทายาไหมแล้วทีนี้มาพงศ์คนนั้นบอกเลยอันนี้มาอยู่เลยพระยาที่อาบีเลยค่ะปรมาตติสานะอาบีเนาะขณะงานตัวที่อาเป็นเชิงโบเลยมีอายุเนี่ยทำเยอะแบบเป็นเช่นโบราณเนาะใส่ในชิ้นตัวที่เรียนยาที่อาหารละเด็ดเด็ดละเด็ดเด็ดมากเลยเป็นอะไรนี่มีที่มาขันธ์งาบาสุนุติเด็ดตัวพอแกสูเลสูจีบ่าวมีสิ่งอันเช่นมีดีเลยนะด้วยไปสิล่ะเนาะทีเนี่ยอโบสิบามะล่ะสิบาเวอาภิบาเวขอมาแลสิบาครับเอออหังล่ะอติเตล่ะอติเตครับเอดุริยะดุริยะญาณเล่นเนี่ยแลกขันทรงใจโตตัตตวาบาดีล่ะครับเอเมก็เมเนาะปิปิดาภิยะขันธ์ยุคนันเนี่ยเปี่ยวไปตะเนี่ยมาแกแหละจายเปลี่ยนลาบะเมลูสุทาราสิบามะล่ะสิบาที่จะเรียนเนา
แต่ค่ะไม่เอาดีแต่ขนาดงาบาพิเศษพี่แม่เจ้าหน้าเนี่ยฮะช่วยดีมิสูเนี่ยดันสีเนี่ยได้จากลาเมลุชิบาเมล่าเจ้าหน่วยใครเล็กคะแนนลองบินชิสามาลาปีทงบาราแต่เมื่อเด็กเชิงการันในเชิงพิเศษขนาดเจ้าหน้าเนี่ยชิดีลาในก็การันเจ้าลาดีลาพอเรียนเรียนในจีนชิสตาละสงตาตาละก็สงสัยแต่มีน้อยเจ้าเนี่ยกาละตรงบาลุดเดชนาบาชนาบาอภิมังกาละตรงบาลุดเช่นกาละสุดามันจะเกิดว่าปีนี้ไปขอเลยแต่แกไม่ชิบูเลยตาปฏิกรณ์ตุตานวางเนาะดีตุตานแกแค่จีเอาเนาะแต่ในเมื่อจีเนี่ยตุตานมาอุปติปันนตมาบาเลยตาลนาโลกามาเอมตะนะเมจีเดตุตะพะย่ะกูเรงากาฮ้ออะเดตะคาฮ้อรอยะหันนี่ฮ้อนัตติเลเวนิสัตตาลานาจะเดพะย่ะฮ้อพี่รออนันตมัธยะตะคาตังฆะริสุตะคาแท้ฮ้อเปียนฮ้อได้เนี่ยมาพะย่ะไล่ละแท้ฮ้อเปียนละนะคาจะเดนาบะดุมะไม่ตีออกนัตติมาพะย่ะตั้วฮ้อตีเดตองกาปอเนาะนัตติมาตะคาชุนัตติยะคีเวยอกนี่ดออะชุไม่ตีไล่ตาเมียรอတညမှာယဟန်တပါခေချိုးတော်ကိုကိုထင်ပြ။ရှင်ဘုရားအိတ်တရားနာပြီဗလား။မနာသေးဘူးတဲ့။ပြီးတော့လည်းဘုရားတဲ့။ပါဠိပဲရအနှမရလိုက်ပါဘူးတဲ့။တောင်းပန်ဘုရားဆိုတာဟောရတယ်။လေးကပေါ့နော်။နောက်ဆုံးတစ်ခါကျတော့ဒီလိုပဲခေချိုးတော်ယဟန်တပါလာပြီးတော့မေးပြန်တာပဲ။ပြီးတော့ပါဠိရတယ်ဘုရားအနှမရသေးဘူးဘုရား။တောင်းပန်ဆိုတောင်းပြရတာ။ငားကတော့ဟောရတယ်။အမှန်ကောင်းတဲ့တရားတည့်ရအလုပ်ပေးတရားလို့မှတ်နော်။အာပူဇော်ကြည့်ပါအောင်နော်အဋ္ဌခန္ဓာတို့လေစိစယနာဂခန္ဓာတို့လေတောင်းတရာအဋ္ဌခန္ဓာဒီစုပ်ပြီးပြီးနာဂခန္ဓာလည်းမရောက်လာသေးပြစ္ဆုတ်ကံဖြစ်သောဘောတရားကိုတို့တို့ပြည့်စဲခဏ၌တာလေဝိပဿနာရှုသောကြည့်ဝိညာဉ်သာစဉ်းစားရအောင်နော်အတိတ်ဆွယ်စကားလုံးဒီနေရာကိုညွှန်ကြားတာလားအချိန်ကိုညွှန်တာလားအဲအချိန်ကာလဆိုတာတဲ့ဘုရားမှာကြည့်တော့ဆရာတော်ကြီးတွေဆုံးပါတယ်ဒီရောဆိုပြီးလည်းဆုံးပါပါတယ်ပညာခေါ်တယ်တဲ့ပရမတ္ထတရားမဟုတ်ဘူးတကယ်မရှိဘူးတဲ့နော်အခေါ်တဲ့ဆိုသူ့ကိုပဲသုံးပါသေးတာနော်ဒါမလို့ဟိုတုန်းကဒီနိုင်မပေါ်ခင်တော့နေနိုင်ဆိုတာရှိတယ်။ဒါလည်းဖတ်ပြီးပုံရမသိလို့မေးရတယ်။ရဟန်းဖြစ်တဲ့အချိန်ရွှေချုပ်ကြည့်တော့ဘယ်ရာဒီဘယ်ဥဒုနဲ့ဘယ်နေ့နဲ့မနေ့ပိုင်းကိုဘဝတပြည်လာနဲ့ရဟန်းဖြစ်ဆိုတော့နိုင်မပါဘူးပေါ့နော်။အဲဆရာသမားချင်းကမေးတဲ့အခါတင်းချင်းရနေပြီးတော့အရေးကလေးဆုံးတဲ့နေရာကိုဒီလိုသူထပ်ထပ်တိုင်းကွာရှေ့လိုက်တိုင်းသွားတာတနေ့ပွင့်ကန့်လန့်တပိလာခေါ်တယ်။ကိုဖွားတပိလာနိုင်ယဟန်ဖြစ်သူဆိုနော်။ညနေပိုင်းဆိုလဲဘနဖွားဘနပိလာပေါ့အဲ့လိုရေးကြတယ်။ဒါနေနိုင်လို့ခေါ်မယ်ဘယ်လိုခေါ်လဲ။နေနိုင်ပါဗျာ။နောက်နေမထွက်ရင်တဲ့။ကြောင်းနေကြောင်းနေမှာသဘောတူပေါ့ပြီးဖလာလေးတွေကိုပုံတူထူးကြတယ်။လေးလေးဖျက်ဖောက်ဖောက်ထား။စလုံးနဲ့မရေစလုံးနဲ့မှစိရင်ရေစိရင်ပြီးဖလာမျိုးရင်တနေ့တက်မှတ်ပြီးတော့တွန်းခေါက်ကြတယ်။
ตัวเสด็จบอกแล้วเสด็จนายบอกแต่ด่านเล่เนี่ยนั่นเป็นยี่ห้ออะไรสกายบอกแล้วเอ้ยก่อนหนึ่งเป็นนายตัวเต็มมาจ่าเราบอกแล้วเดี๋ยวจีบเราได้หมดเดียวพี่พ่อเราบอกเราก็เชิงเต็มมาจ่าเด็กแก่เด็กแก่เราพูดหนูเชิงสุราเด็กแก่ไม่ชีวะใจเด็กบอกมาช่วยเบี้ยวมีเต็มมาลุยยาเลยพระธรรมทาเราช่วยเราไม่อยากพระเบี้ยวเราละมันเดียช่วยเราอยากละ เออเช่นยาปรมาตมาหกตัวจะช่วยเปลี่ยนหรือยาเลยใจเดียบบ่ตั้งมาคุยสิเลยเพราะจีบเอาใจเดียบบ่มาตั้งมาคุยสิช่วยตัวนี้เราจะเล่นสิกงวายเนี่ยกงเดียเนี่ยจ่าเลยใจยามมันเบี้ยวเราบ่เนาะใจยามมันเบี้ยวเราเด็กฮะช่วยเราเลยไปเอเยี่ยนเชิงตัวนี้สิอีเดียบเอาไปจ่าเลยใจยามมันเบี้ยวเราบ่เนาะใจเดียบบ่มาตั้งมาฟูละตั้งมาตั้ง ไอ้ที่มาจากเราเนี่ยข้านางงาบอกเพียอาเชิงตั้งมาดาบาลุมาจ้าข้านางงาบอกตั้งมาเนี่ยจ้าอันนี้ข้านาอะไรมาละเราแกเชิงข้ากรุงได้เปลี่ยนลาบามาละเปลี่ยนมาไม่ยาวแกกูไทยเนี่ยสกายอยู่เนี่ยเชิงกรุงเนี่ยลุ่มตีบุลาแต่ตอนนายท่าจีรุละตีเราตีนี่แหละแต่ถ้า อะไรตัวขนาดงาบ้าเชิงตั้งมาเลยป่ะแกช่วงนี้เริ่มมาเลยขนาดมีเรามันดีบุลาแต่พอมีเรามันมาแต่เนี่ยรู้อดีตเดี๋ยวเรามันดีบุลาแต่เชิงท้าอะไรดีแกช่วงนี้เชิงเนี่ยดูแกปีกว่าละฮะเปลี่ยนรูปยังในยาบ้ามาละเปล่ามาเราอดีตเดี๋ยวแต่ถ้าช่วยเปลี่ยนไหมแกคนนั้นก็อยู่ในลาบอลาละ อันเดียบอันเดียกอะไรป่วยเนี่ยชีสัตว์ดาราปีศาจนั่นละแต่เปลี่ยนชีวาวไหมแกที่เนี่ยขันน้ำมึงเนี่ยมึงอยากเอาห้องละอันเดียละแต่เปลี่ยนชีวิตทุกเปลี่ยนไหมชีวิตเสพบ่ตัวมึงอยากเท่าเสพไรเปล่าเอามาละเท่าเสพบ่ตัวมึงอยากชีวิตเสพยาเปล่าเอามาละอันเดียบเดียบไปปีศาจมาอะไรอะไรสุดเด็ดนี่แบบนี้เนาะถ้าบอกตัวละมาแต่เนี่ยมาอยู่พยายามไม่บีเลย เนี่ยในชาติไทยพี่ทุกไทยมีน้องเช่นนั้นอดีตพี่อดีตขานาชีตลาเราไม่ได้ดอกตุ้ยเลยตุ้ยเราใกล้เดินมาดินเนี่ยนี่แกสร้างอะไรเนี่ยปอราบ่ตุ้ยมาบอกละปอเราทุกเดือนเดือนเนี่ยจีก็อดีตเด็กคู่ตุ้ยเราคู่ปอราเพี้ยนเลยเอาไว้ละอาหารปอราละแล้วกันไหนละ ยำยำมันเนาะดีๆอ่ะพี่เป็นเนาะฐานะเราเป็นแบบพี่มันเนี่ยก็จองยาลูกพยาบาลเปล่าเลยเดมันเนี่ยก็อาลุงกาถ้าแกจะเนี่ยจะได้บลาดาลูกเปล่าเลยแต่เนี่ยย้อนมากุญแจล้วเนาะปอมันอยู่ละไอ้ทุกที่อ่ะดีอ่ะมันนั่งตรงตัดเลยมันเนี่ยก็จองยาอยู่พี่อังขอรูปปอลาละกุดด้วยปอลาละ อะไรมันได้กับพี่อย่างลูกเชียงมาละมาพระเจ้าก็เด่นนี่พี่น้องอะไรดีกว่าไปนี่พี่วิดาฮะไปรอมาลาเราชีโก้ไม่ชีโก้เราบอกแล้วได้พี่อย่างมันมีอาหรือว่าชีโก้ไม่ชีโก้ผมดูเสียไปเลยนี่มันมาพิ้วในหรอดีแต่ก็อย่าเราได้บอกมันได้กับเจ้าด้วยในเด็กขามา ตามมาจะบอกเลยฮะเขาจะบอกแบบนี้โหเด็กก็ยาวยาดีพี่อะไรบอกเราเขาละไปรอมาเปลี่ยนมาแล้วเราพ่อคุณดีได้ไหนล่ะที่นั่นแทงก็เด็กกบเช่นมาเนาะแต่แกไม่ใช่ได้ไม่ใช่เอาไม่ใช่ได้แต่ที่มาปลุกมาเนาะเปลี่ยนที่ลายเด่นในที่พี่จะมีอาลุอาลุนาพี่อะไรฮะแต่แล้วเนี่ยแต่แกเขาแต่ละชีวิตดีละ ชีวิตเราเทียนมาละมาละเราพยาบาลพยาบาลจูดามีเปรียบมาอามาได้ทั้งดวงใจมาช่วงนี้เดี๋ยวจะมาช่วยดันนั่นกูเวชินได้เมียปีสองนี้บินเลยทุกเส้นมาแล้วเด็ดเด็ดไปปีสองนั้นไม่ใช่เลยอาการแท้ตัดดาวเขาหลุดละเขาผู้แล้วปีละเจ้าอย่าพี่อะไรเดียวแต่แกเราชีกูไม่ใช่เราบาละ อดีตเด็กตัวเองพอรับเจ้าตาไปสิเลยเด็กเด็กตัวเองเจ้าตาไปสิเลยพ่อเองเจ้าตาไปสิเลย
ya pian dui ji mane ga sa ga tau kha ja de a lu da sa ga de pyo yin me paw ni da ba mane ga lo thin lai da man la ma la ne ga a chang ya hout de la hout go mhout da ku atit de dui pi song ba da a la a di pyang lai do no khan ya pyang lai ba da ana ga yak ma la de u da ตระใจสัตตนายจ่อลอกเองจ่อลอกใจตาอุมาสาจาที่สาจาอุมาอะเห็นในเมรีเปียวเลยป้อมมาเว้ยแค่นี้เนี่ยสาตาจ่องเนี่ยฉะทาเลยอะละสายาอุมาเนี่ยปุ่นนี่ป้อมมาเนาะอะละลาแม่นายยะยุ่งนาลาปอลาลากูตวยเปี่ยวตาละ อนาคตพิยะดีตะเกยสิล่ะไม่ได้จ๋าอูล่ะแกตลอดสมัยแล้วชูเสร็จดูเสร็จปอตะเหมียะแล้วสึกไกลุยัดลุยะล่ะยัดครับสงสัยตาไปตุยอ่ะเลยเอออุตตริมตนิมัจจะดาวน้าเลยตัวเราพระยาไม่มีอ่ะอดิคขันธ์อดิพิยะชื่อดล่ะลูกพระยาชาไกลุตัวไม่ชื่อรู้ติดไป เมื่ออดีตฌานะเนี่ยอดีตเนี่ยปัจจัยตอกะอมุเผ่ไล่ดอเนี่ยโหรงอ่ะนี่แกซ่าแกตุ้ยไปแล้วล้นเนี่ยเผ่ไล่ดอเฮาก็เฮาโหลล่ะบ่มันตีกว่าดอกแกอสิอมันอาภิอกุตุ้ยเปี่ยวตาผิดดอจ้ะโหรงอ่ะอาจารย์อย่าเฮาเตล่ะโหรงอ่ะอาจารย์ตุ้ยไปล้นน่ะซุยดาดอดาผิดดาลุเสียหลูเตล่ะเตจาทอดไปเนาะตุ้ยแพ้ไหนเนี่ย คือเวลาเราเสด็จทีท่าเราเปลี่ยนด้วยเราเช่นกันแล้วในเช่นนั้นเราห้องมันหมดดาวเราเด็กแต่เช่นเราต้องการคุณเพลย์ได้ด้วยตัวเพลย์ในตัวเราอนาคตขนาดอนาคตพิยาชีดีแล้วเราไม่เลยเปลี่ยนเราตัวเช่นนั้นตัวเช่นบุรุษในมาสุดเลยอดุยากูด้วยกูบอกกูเปล่าห้องมันหมดดาวเราไม่ใช่แบบพยายามเราชอบตัวอนาคตในเช่นนั้นต้องการเพลย์ได้ด้วย เอ้ยบูชาดูสิล่ะดูเอาแต่พิสูจน์บางวิชิตละส่วนใหญ่เนี่ยใช้ตัวพอเห็นเปล่าเนี่ยดาวหัวยาเรามาติงคาราตุนก็จะไม่ใช่แบบพยาฉะนั้นเนี่ยพิสูจน์บางในชนิดตัวการได้แพ้ไรตัวนี้กาลาตรงมาด้วยเนี่ยแต่นั้นแทบจะลุซาดีแล้วมาลาเราหูเลยว่าการทำอีกปอนอ่ะเอ็มมาตัวเบาบีบว่าจะไทยเนี่ยเนี่ยเว้ยไอ้เมียนได้ไหม มาเปล่าตัวยังไม่เสร็จตัวมีเชียงตัวอีกเนาะยังมีตัวเลยยังเสร็จมาด้วยตัวเปล่าตัวเปล่าแล้วอะไรแต่หน้าเสร็จเปล่าตัวอะไรฮะตัวตรงนี้ตัวตรงแล้วอะไรฮะนิมยาเจียเปล่าเชียงเปล่าเชียงเสร็จเปล่าตัวไปเลยตัวเปล่าแล้วอะไรฮะดาลุนันดาตรงนั้นกิริตาตัดดีกงตัวไปเนี่ย กงว่าเนี่ยเมียเอ๊ะแต่กับบอลาที่ไปกับเอ็มบีบูรามลาเราเลยสวัสดีสวัสดีนะพี่น้องเลยบอกนึกจีอ่ำจะรีบไปจีตาอะไรพี่น้องพอไหลเนาะอะมองพอเห็น ภาษาบิดาพี่มาถอดตัวเอตัมมะมะเอตโตหามะตมิเอตโตมิอัตตาตาหางาใบนางางาเงาเลงาชีงาตมิงาเสนีงาตาสัตว์พี่สัตว์พี่ปอถอดตัวตั้งแต่มีอายุจังจะมีกิเลสตาวุกามาวุปปะกาวว่ากับพระปัมละเออมโนบอกสาวตัวตัดตัวที่เนี่ยพี่เนี่ย ไม่ใช่ละชีลบีดว่าด้วยบูเนี่ยตัวกะเอาไว้ละนั่นก็เลยไม่ใช่ละชีลบีด้วยบูเนี่ยตัวกะแต่ว่าจะมาในนี้เราพิจารณาไม่พิจารณาเลยเอาบอกละเราเสด็จไปบูเนี่ยบูลองนับพอเวลาเราไม่ใช่บูนั่นแหละพี่น้องอามันได้เหมือนว่าเราเสด็จไปมันตัวละพิจารณาเราไม่ใช่ตัวบูนั่นแหละมาละไม่ใช่ตัวบาจูชีเลยสุดว่าเวลาบูเลสัตย์เตียนเลสัตย์ฮะเนี่ยคงยอดว่าละ แล้วน่าอีดะอุโมงค์ดีใจสักไม่น่าอีดาวใส่แนวเส้นใส่แนวอ่อนเส้นไปเอมาละปูมาละ
เอลามาเอดะฉิงยาเตะเปญนันทอนุกุติณะสะอัจจตะอองโดยอกุญย่อทวาตะตะลงเลเอดะเปญทวาตะอะซอมิสิ่งเนกุตะตาได้เพียงเอดะยามะเอดิวิดะอะเปญญะสะต้องโดยยะตะอะอะยุอะเปญญะมายะทวาตะตุกุตุเปญจีเตะကြည့်တော့အခုပဲတည်တော့မှာအခုပဲပါလေတည်တော့မှာတော့ယဟန်ဘောင်မတောင်းတော့ဘူးဘယံဝကြီးနဲ့ယဟန်တာနေတာပရမတ်ထတန်ခါလို့ခေါ်တယ်ဘယ်လိုခေါ်လဲဒီမြင်မြင်ထားရင်နဲ့မထသောတပတ္တိမညာဆိုရင်လည်းပရမတ်ထတန်ခါဖြစ်သွားပြီအဝိကတပိုင်းပေါ့နော်မှတ်ခဲ့နော်အရဟတဘုဆိုရင်တော့ဟာဒီကနေ့အရဟဘုရောဒီကနေ့ယဟန်ဘောင်ကိုရင်စီရင်စီအစည်းရင်တည်မှာဘာကံပြသွားတာ ਉਹ ဘုရားရဲ့အာဏာနဲ့သင်္ကန်းတော့သင်္ကန်းရှိရင်မတည်ဘူးတဲ့ဟောပေါ့လားလူနဲ့ယဟန်အဲ့ဒါကွာချာတယ်မှတ်ထားနော်ကိုယ်နဲ့လည်းကွာတယ်အဲ့တော့သူကကုဘက်တည်မယ်ဆိုတော့ယဟန်ဘာမတောင်းတော့ဘူးဟောပေါ့လားမတောင်းမဲနဲ့အများလဲဘုရားတရားကိုမှန်ကန်ကြောင့်သိရအောင်ဆိုပြီးထားဘုရားရှိတော်နှစ်ဖူးနဲ့ထီကတော့အနောက်ပြန်ဆုတ်တော်တော်ဝေးတော်မှာအဲ့ဒီဝိဒအပင်တော့မိကထန်တပြတက်ပြတယ်။ခါပြန်ဆင်းလာခါသွားပြီးကတော့ဒီခုနဲ့ချက်ကြည့်ကတော့ခုနှစ်ချက်ခုနှစ်ပြတက်လိုက်စင်းနဲ့လှုပ်ပြသွားတယ်အကုန်မြင်ရတာပေါ့နော်။ပြီးမှခန္ဓာမှာကြာသွားတယ်တဲ့။ဘာလို့အရှိကိုအရှိတိုင်းနှလုံးသွင်းတာပါပဲအဘူပါလား။ဘာပေါ့လား။အဲ့တော့သူစိတ်ဘက်ကဉာဏ်အမှန်တန်ကောင်းမှအလင်းတက်ရှိမှအဖြစ်မှဖတ်တာပေါ့။ဟုတ်ရဲ့လား။ယောတင်ချာပုစာတာမကဲအိမ်ငိုင်နေအပြင်မှာထပ်ပါမလားဟုတ်တယ်အခုကကြည်လင်တော့အားလုံးအမှတ်တာတော်တော်ညံကောင်းကြတာဒါဖုံးသာသမီကျော့မတပါဘူးပါရမီတကယ်များလို့မမြင်နိုင်တဲ့သဘောတွေကိုသဘောနဲ့ပြန်ရှုရတာလွယ်ပါမလားအဲ့ဒါရှုစဲတုစဲမှကိုမဖွဲမိလို့လောင်းနေစွာလဲအားလုံးကခံစားတည်တယ်နော်လွန်မြန်လို့အမှန်တန်မြန်လို့အားကြီးတော့ရှုနေစဲကူပဲကာလမချာမျက်နှာအမူအရာပေါ်မနေဘူးလားအရာဒုတိယအတွေ့ဉာဏ်လေးနဲ့ကြည့်တော့တတ်တော်ပါသေးလားအဟောင်းလားအတ္တလားရှိစက်တာလားအဆုံးတတ်တာလားဒါဆိုကာလသုံးပါလွတ်တယ်သာပေါ့လားအနာကပါသေးလားအတိတ်ပြန်သေးလားပစ္စုပန်ညှိသေးလားလွတ်ပြီဒါဆိုတည့်သွားပြီပေါ့အဲ့ဒါကိုဘဝထဲမှာအသုံးချရမှာနော်ဘာဖြစ်မနေ့အကြောင်းဆိုလာပြောတယ်နားတော့နားထောင်ပေါ့တို့တော့မဟုတ်မှန်းသိရမယ်အဆုံးနဲ့တက်ဝင်ပြီးတော့ဒေါသဖြစ်ကြမလို့လောဘတက်ကြမလို့လေဟောပါလားအဲ့မှာခြားနာသွားပြီတဲ့ဒီအတိအမြင်ဟာဘဝထဲမှာအသုံးချတဲ့အခါအမှန်တရားရမ်းတာအသုံးချတဲ့ပုဂ္ဂိုလ်ရှိတယ်တို့ဘုရားလက်ထက်ကထူးဆန်းလို့မှတ်ထားတာကျွမ်းမတရားသူနာမည်ကနာမည်ပြောက်ပြီးတော့ပါဠိလိုရစ္ဆုမာလာကျောပန်းကုန်လို့ခေါ်ခံရတယ်။အကန်းတော့ဇက်စီယာကြီးပဲ ပြီးတဲ့ဘဝကသူကအထင်းမှာဖြစ်ခဲ့တော့တဲ့ကျွမ်းမတွေကိုအရနှစ်ဆက်တာအိတ်ကံတတ္တိယအတွေ့အာလုံးဒီကိုယ့်ရဲ့ဥထိုင်တွေးနေတဲ့အတွေ့အကြံအနာဂတ်တိဆောက်နေတာပဲလေသူအရနှစ်ဆက်ခဲ့တယ်နှစ်ချခဲ့တယ်ရက်ဆက်ခဲ့တဲ့ကံတွေကသူပဲခံရတာပေါ့နော်ဒီဘက်ကျတော့အိတ်ခစ်ကတဉ္ဇံဖန်မှန်ပဲငိုဘက်ကျွန်းစွာပေါ်လာတယ်လူငွေနဲ့ရောင်းတာပေါ့အိတ်ခစ်ကငိုဘက်ကျွန်းနေဘူးတဲ့ဘာများကြွမြလို့ပဲတက်ပလိုက်လဲဘသူမှတရားမဆွဲဘူးအဲ့လောက်ထိဆိုးတဲ့ခက်ဖြက်လက်တရားဖြစ်ခဲ့တာနော်အဲ့မှာသွားပြီးငွေကြွန်ဖြစ်တာတပတ်သားအောင်တော့နှိမ့်ချမြင့်ပြီးတော့ရက်ဆက်ခဲ့တဲ့ကံကကိုပဲခံရတာဟောပေါ့လားအဲ့မှာတခဲမကလည်းသူ့ကံလည်းတက်ပြူတာအများနဲ့ကံလည်းလာတော့ကံတက်ပြူတော့စိတ်ပြောင်းပြီးတော့ဟာမြင်နေပါမှအပြစ်မရှိလည်းပဲရိုက်ချင်နေတာပဲသူလုပ်ခဲ့တဲ့ကံတိုင်းနေအမအချင်းကြလာရင်ပမာဏနေနေနေစဉ်နေဆက်ခဲတာဆိုတော့သူလည်းနေစဉ်ပဲပေါ့ပြင်းမိလဲလာအောင်ဆိုသဘင်ခွဲပါရိုက်ပဲလုံနေတာပဲ
แต่ลูกขันเนี่ยตัวเล็กลูกแก่เราเราสิ่งเดียวเช่นพี่ก็เสบียงนะเราแต่ตามเวลาสุดเดียวเดียวก็ต้องตรงเลยแต่แค่มาตีเลยตัวโอ้พยายามมาเลยทุกลูกมาดีขอไหวจูดีทุกอังกฤษไปทุกคนเนาะหากันลูกยาวลูกปีทุกคนชีวิตทายาจะจบพี่แต่ไม่ทุกคนมาพี่ยิ่งตุนยาขันจ้าจีตัวเราสิ่งเดียวมาเนาะยาเราแก่ตีได้อีบาร์เลยทั่วบ้านไม่ใช่ก็เออจูเรศุก็จูเฉดตามกูกูตามเนาะอยู่เรศเฉยยังก็ยังสาวมีตัวเรศผัดวาระแต่เป็นแกงเอาแต่เพียงจงเงินตัวปีนี้ปีแต่แม่เสียใจมาเลยยังคิดในมันเลยรู้จิเลยตัวแต่เป็นแบบพยายามเชื่อยาวเลยพยายามอีแต่ก็ยังได้อีตัวละพอยีดอกที่เสียเปล่านั่นเองอันนั้นพยายามเชื่อก็บิเลอุเลชีเลยอ่ะที่ดีอะไรห่อเลยตาตาเดียนะน้องแต่ไม่อยากเนาะลุลุอาลามที่ว่านายพี่ออกมาน้องแต่ไม่อยากเนาะพอคุณมากุฏิยาเด่นนะที่ว่าโอ้น้องเนี่ยพยายามอะไรแบบมั่วน่าเดียนะลุลุอาลามนี่ด้วยลุอาลามเนาะทว่าเปล่าเลยทว่าอย่างเนี่ยพยายามตัวยังไม่ไปเลยเด็กตัวยังจะนั่งเล่นห่อเลยทว่าการอาภิเษกมาได้ยาวถึงนามานี่เด้ทั้งหมดละอีหลังก็ยินได้มาได้ยาวแล้วมาชีสามัญยาวถึงนาหกละพิจิตรุพิจาแบบพิจิตรว่าอติเอ็นาเลยอ๋อแต่แค่มาไปแต่บ่งเรื่องว่าพิจิตรบีการจูบเป็นอะไรตัวอ๋อการแทบิลุเดียกันลูกบิดว่าเขาเนื้อเสด็จก็ชี้เสด็จขามังอาจีระแต่แค่มาอุตนาว่าเนี่ยพิจิตรมันเนาะก็เนื้อเสด็จอมุยาไม่ได้แบบอมุยาด้วยหรือสิมันว่ามาเราเปลี่ยนเพื่อพิจิตรตัวมันได้เราหกละพิจิตรอันดีแต่พวกสัตว์เลี้ยงทุกอย่างเนาะก็พิจิตรเดี๋ยวคุณพี่เบียร์ด้วยแหละด้วยแหละก็บอกมันได้เราปรุงนี่พอจีแหละพิจิตรหรือสิมันได้เราหกดีละอีหลังอาจีนะโอ้การได้บุญตุกขมยาเงาเนื้อเสียเบียร์ละเบียร์เบียร์ละก็ใช่แต่การชามางาช่วยจีนาลูกที่ดูเสียดูตั้งนานเนี่ยมาอารมณ์มีมากรองละแล้วจากนั้นละอภิเษกมาละนั่นแหละพี่เนาะแล้วตอนได้เพื่อนได้บุญเนี่ยอภิเษกมาไม่ยากลูกมาได้เนาะแต่ค่ะยามแม่กูเล่นอะไรเด้อพอต้องมาในจีไรเดี๋ยวมาอ๋อชูเสียถูกเสียไหนเพื่อนเลยเด็ดเด็ดหน่อยเนี่ยพิสูจน์ได้ไหมอาหารไปรับมาเปลี่ยนคอตัวมาลาหรอเข้าใจละเก็บไปตัวอมุยาดีขนาดเจ็ดเดียร์สี่เดือนละเปลี่ยนด้วยเลยเด็กกับพ่อเองเปลี่ยนได้ไม่สิ่งหรอสิ่งมันไม่สิ่งหรอละทำบอกละไอ้รำมาเสียงตัวพี่พี่บิดาพี่กูพี่ดาเปลี่ยนกูสิ่งใดไม่สิ่งเดียวพ่อลูกก็มีอาทิตย์ตัวพี่บิดาพี่ตัวพี่การเปลี่ยนเลยเป็นคนหลุดดอกยี่ยานนี่เนี่ยเปลี่ยนเลยพี่บิดาปีตัวพี่ยังได้เสียมาตัวละไอ้ตัวพี่เนี่ยพยายามจะเงินไปหรอชิวเลยเว้ยที่ไม่พยายามมาเลยแต่ถ้าปุ่งเลยพอได้ไปไปเดี๋ยวปุ่งเลยพอได้ไปตลอดไอ้พี่มันช่วยหนีไปไอ้ไปรู้สิ่งเมียวเลยลูกที่ได้ขามามาถามเนาะยี่สิบไม่มีเมียนั่นเดียวมาดังหมู่หูไอ้เมียกูเชื่อเนี่ยนะเขาบอกแล้วแค่เพียงที่พ้นทางละไปแต่ก็เลยพยองหนาไปอภิเษกมีเช่นนี้นะเนี่ยพันธุ์ดูเลยทุกข์เมื่ออภิเษกคนรู้เสียแล้วว่าเช่นอย่างว่าเนี่ยเมื่ออภิเษกแต่การเดียวกันเนี่ยก็เลยติดติดเมื่อการตาลิวสาจุงเนี่ยตัวเมื่อการเนาะมีแบบยังเลยสาจุงปีเดียวเลยปีเดียวนาปีเดียวแล้วอภิเษกยังเที่ยงพระเนี่ยมาลาบานเนี่ยเนาะเด็ดเด็ดเลยอภิเษกเที่ยงบ่เนาะสักเลี้ยเลี้ยมันมีบุญเลยก็อภิลุขอนะแต่แกที่มาบิบิอภิลุขอนะแม่แต่ในเสาเราจะอภิเปลี่ยนตัวดูเสียนี่ยาพิบัติยังขอละสายุทธิ์เลยพิจารณาถ้าปุ่งกุ้งพิจารณาอเมียเชียนตัวบีก็อ๋อไอ้มาชีได้ไม่ได้อภิถ้าเชอภิมายามตัวละปุรุษเรียกไอ้เทพเวนอ
เออน้องนี่จะที่มันนี่ก็อย่าอภัยลูกมาขอกูละเออภัยอาจารย์น่ะดูไปเลยอดีตดูดีละแล้วกว่าเราอาญาอีกไหมเนาะอาจารย์ก็ลงใจได้คำว่าอดีตมันไม่อยู่หรอกอดีตมันไปแล้วไอ้ใจพี่อะไรเนาะแล้วแต่แค่มาไปเดี๋ยวผมพอได้ไปเลยอดีตมันอยู่ดีละอยู่หรอก็ลงในเนี่ยหกแล้วมาหกต่อปีต่อไป ยังไงมาอักดูแลจะจ้องสิทธิ์ละก็บอกนะแล้วอันนี้อารมณ์นี้กูเย่ยี่เดือนมันจะสักการะเลยไหมยุ่งเลยเดี๋ยวปฐมสวดยาลาเมฆคนเย่คนละคนมาเด็กอยู่ไปมาเนาะมาเด็กอยู่ด้วยอยู่ไปสาวกไทยเนี่ยเลยไปปีเก๋คนเย่คนละคนนี้ก็ปฐมสวดอยู่ไปมันเดียวละ พยายามอุดมันนั่งจิ้งจกเช็ดวาบีเลยเดี๋ยวอะไรจะได้แทบยาวมาตัวอุล่ะไอ้มิวเดียจุ่มเพื่อเสียใจไม่ใช่กูเลยแต่อีวายอุดเนี่ยไม่เอาเปล่าเปลี่ยนเลยเนี่ยโอ้ลองกองเนี่ยประเดี๋ยวงานเนี่ยยังยาวแบบมาละแต่แค่มาอายะมองนี่เราตุยกันเนี่ยแทบอยู่รู้ไม่ยาวตัวตาพี่มีเสียงตรงไหมไอ้เฉยมาตัวยีพี่ด้วยแต่แค่มาเอาเสียงมือเราวาบูเนี่ย แต่แกก็เลยเดาตามเช็ดไม่ได้อภิปรายแล้วเนาะพี่นั่นด้วยกันหรือเปล่าส่วนอ่ะบอกได้มาแต่แกไม่อภิยิ่งชีเลยที่ไรแต่เนี่ยจะใครแต่ขอรับแทบอยู่วิใช่ใช่ไม่ยังเนี่ยมาใช่เลยเช็ดตัวตัวทีนี้อาซาบีรอเนี่ยงานมีเช็ดวาวีแล้วพี่นั่นมาทีเนี่ยพี่เอาตาเช็ดแต่แกแทบอยู่วิเลยดูตัวอย่าไอ้ป่าแทบอยู่รอแต่ที่อยากใครมีเนี่ยอะไรไป พระมาเสด็จมาเราที่นี่จะเชื่อลงรู้ที่มาขานเราเปล่ามันเนี่ยพงเป็นมีเลยหรือเปล่ามีอย่างเช่นเลยเชื่อก็เจ้านายอยู่ดามยาเลยมีอาตัวมีต้องใช้มาขานเราใช้เช่นเปล่าว่าอะไรเขาบอกแล้วแต่แกมานานเนาะอาจจะมีเนี่ยพยายามตัดเป็นยี่ฟังสมณะกรรมมาไปเดี๋ยวปุ๊กยี่โมเนี่ยเปลี่ยนเปลี่ยนไหนเนี่ยตอนดาวันยันเขาบอกแล้ว พยายามจะเราได้นั่งลงตัวเราเพียรตัวจ่าเลยอย่างนั้นมันเพียรจ่าเราปีวิลาปีไหนยังเพียรป่ามาละให้พอไอ้เราเสนาบ้าบ้านเราลุ่นนี่เลยสุดหรอการเพียรเลยเว้กูนี่แสดงมือยังมีนายมีนายปงนอกปงนาปอแบบเพียรมาเนาะอีหลอกายินนะมาดีอาละมาชี ตัวเดียวกี่เลยเนี่ยกี่เลยขามาเดาจ้องในมาปองละก็บอกที่เส้นได้มาก้อนเลยก็ตั้งสี่ปองละปอเอ้ยพวกดูเสียรอพี่มามองปองตาเราทว่าได้เพียงแต่แต่มาขอเราแม่นหาเพียรทว่าได้ไหมเราบอกแล้วทว่าได้เพียงตุ้งช่วงหนาปอเอ้ยพยายามได้มีอะไรกี่เลยแต่เนี่ยยี่ในเนี่ยพี่มาทว่าดาวอ๋องานวิเศษไปแล้วตัวขายยาฉันมา ยิ่งดูเช่นเนี่ยตัวเช่นใจแกมาไม่แต่ทานไหนเนี่ยความมันเอาละพี่เราไม่ใช่ไม่ยังเนี่ยจีดอะไรไม่ใช่แม่ไม่ใช่เราได้ปีบาบีเนี่ยได้แบบอยู่ดีละเราการเพียงแล้วคนเราไหนเนี่ยยาเพียงแล้วปีบิดาปีไหนเนี่ยโซจิบ่าวยาไม่เละปีบิดาปีไหนเนี่ยยาเพียงแล้วปีบิดาปีไหนเนี่ยก็บอกละเออส่วนใหญ่แกไม่ได้ยาชีดีละ ไอ้บอกยาแบบมันจะไม่ปุ๊ดตัวสักการะขนาดยาอะไรพอเลยก็เลยทำกงเด็กกันขนาดยายาไปเลยที่ยาน้าเลยแต่ปุ๊กว่ามันได้ใจยาหามันได้เปล่ามาละปีบาบีแต่แกก็ไม่ชีรอดะยาดูแลตัวตามเพียงตัวสมัยนวาบีเขาบอกแล้วนั่นเลยพี่เนาะไอ้เราที่แดงเชียงแกอารมณ์ตัวไหนบาบีอักดูมาลาเราอ่ะได้เลยได้เลยพอได้เลยบาแล้วบอกดาบยาเลยเว้ตัวว่า ที่เนี่ยเบี้ยวเนี่ยปกติดูชีวิตนานนี่ได้กูจะไม่ทราบเบี้ยนี่ได้เอาไว้ละดูชีวิตการมาตั้งนานนี่เนี่ยตัวเสียมาสู่ตัวก้องไปเสนาพิมาปอเอาไว้ละเนี่ยมีแต่ละที่แกเบี้ยวชีวิตได้ละพี่อาจจะไม่ชีวิตเราได้ที่ทางอินเสียเสียปอนั่นแหละมาละไอ้น้องนี่จะไม่ได้บอกไม่เบี้ยวในนามไม่ได้บอกนะกูด้วยไปเลยถ้าก็ไม่เอจามุลาตัวดับบัดดิ้งยังหรือขอตัวดับ
Tao đã thật đàn mê chi ya mong mê chi ya lên đàn nè. Boa so, quýt so mê nè lạp yola. Abo la, abadi nyan nè uza sai yong nè. Piat luya piat đàn, set luya set đàn bi. Abo la. Set lệ tù tinh nè, kèn yu bê nà lè nè tù a. Papiat đàn bò bò tù tè gà lò, e sè sè vè, bù đò mà so a tè tè tè. Abo la, sè gù dì a lì tò tè bì tè la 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 lì. Cú đồ bếp chết cũng đã vậy. Nó lúc đấy là mang qua là ủ. Đó là mẹ á lúc đó là á lúc và ế gì gì vậy. Chuyên xa là nà để bí rõ á. Á lúc đó nà để chết đá thán đá thoa này là thú rõ. Bí ế giam lá. Thà xong bí ế thầy cú tát đẹp bú cú tát ách đẹp mẹ nhà là thầy. Cô nhó bó. Thà bó lá. Cú đi nà nhà là phê lúc tát đá đá mạ vậy. Ách đẹp thà là thầy. Xem bóng nà thua xị thầy. Tụ nê đẹp dạy đi tát yán chán đá nà. เออพะยะไอ้นี่เปลี่ยนมั้ยสรุปพะยะตัวมีจะตาเนี่ยย้ายได้เนี่ยนี่ล่ะเต็มโหเนี่ยแท้ยังไม่รู้นี่ไม่รู้สิทธิ์ธรรมมันเนี่ยอ๋อแท้ล่ะเปพะยะตัวนี้ก็ไม่ได้ป่าวแกย้ายยังก็ไม่รู้สิทธิ์ธรรมมันเนี่ยมันตัดได้ป่าวตัดยังไม่รู้สิทธิ์ธรรมมันสรุปเสียไม่ดูหาเนี่ยเพราะว่าซ้องหนาวเตะๆจ๋าเลยเออกูช่วยเสร็จไปล่ะตัดๆได้ล่ะกูด้วยกันอเม็ดดองยาดีเด้อ ตอบบอกแล้วพระอสงฆ์ผู้ทรงสรแล้วผู้จิตุสัพพิดาเวลุมิตรธรรมยะบาเลยพระองค์ก็มีแต่ตั้วตั้วกันไปเลยตั้วรอได้มาทานะปุญญ์ไปได้ตาอสงฆ์ที่ตั้วมานั่นแหละล่ะตอบบอกไปนะอีโลกายินะมันจะยามีสิมีสิมีสิอยู่ในเรื่องที่ถูกต้องอเมนพระอาจารย์มีอภิเษกมาถั่วตัว ได้ชนะได้ดอกได้หลีได้หลีบ่ไปแล้วได้หลีได้หลีบ่นั่นแหละมีแล้วพระเราสู้สู้มโนมาพิเศษมั้งอ่ะเนาะพิจารณาอดีตพิจารณาบัดยาเราหกแล้วเชิงยาอะไรเป็นมันนี่นี่ต้องรู้มีอ่ะการเปลี่ยนแปลงคนเราเด็กยาเปลี่ยนแปลงพิมพ์ได้แล้วเราจะเปลี่ยนด้วยเลยเราจะหามาไม่หกตาคุณด้วยยังเปลี่ยนแปลงเปลี่ยนตัวจะอีกอย่างมันนี่บุล่ะถ้าตัวเชี่ยมันตัวบุล่ะเออ อันนี้ก็หาได้ปีกว่าเช่นหาได้ปีนั่นก็เลยด้วยใจไม่ใช่แล้วมาเลยที่จะไม่ใช่ไม่ยังล่ะเดี๋ยวเราส่งมาพี่นั่นแหละพี่เนาะจุดอาจารย์เรานั่นแหละมั้งล่ะอยากมีล่ะเรื่องสิจารย์ยังไงเนาะพี่อาชีพเขาจะส่งมาเราหมู่ใดได้มีรถด้านหน้ามาที่เกี่ยวชีเด็ด ตาบอดยาตัวยาปนนาบาลเลยอ่างได้เด็กขาดที่ได้ตัวว่าจะลาขานางาบาลละเวอาเพียงบาเวดอโอเคกินได้ตาว่ามาลาเกมันยาเด็กอุเมทุเรียดด้วยเนาะเสร็จด้วยเด็กขามาเนี่ยดาดีกว่าไม่ได้ยินนะดีกว่าไอ้เนี่ยเจ๋งเนาะตีกันนี่ที่ชีลาเนาะกูมาพ่อไม่รู้เรื่องเลย ตอนนี้กูเป็นยังล้นเนาะทุกอย่างรู้ไหมแกช่วยทุกอย่างเลยมันเป็นทางหัวใจปอมันเลยกูละทุกอย่างด้วยเพียงมันเท่าบีแต่ตัวบาดีละโซ่แกมียาทางหรือยาละงาหรือเบียวละขมยาไปในเบียวละพอเรามาเบียวเลยสุดแต่ตัวมโหดีใจยิ่งเนี่ยเชื่อสัตว์อะไรปีศาจอะไร ขณะมีเงยหน้าด้วยวิวเกะทรงด้วยวิตาณาทรงด้วยวิเนาะเอเยี่ยมีเนี่ยมิวสิฮะสาธิตของเนี่ยมิวสิเลยมาจากเนาะอิทธิปามีอัตถุเลยอ่ะก็ด้านนั้นเก่งเนี่ยกินได้ด้านดีเลยคงแค่พี่ว่าสาธิตมาละขณะจะได้เงยหน้าจะมาสิ Namo